สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นดาวโจนส์รอบปกติของเฮาจ้ะ แนวทางมื้อแรกของสัปดาห์เนาะ แนวทางวันที่ 17 ดาวโจนส์ค่ำคืนวันที่ 17 เดือน 3 มีนา 2569 จะมาพบกับแนวทางของแอดจอยตามเคยจ้า สรุปแนวทางหุ้นดาวโจนส์ที่ผ่านมากันก่อนจ้ะ วันที่ 14 สำหรับวันที่ 14 หุ้นดาวโจนส์เด่นให้ 6 กับ 5 ผลจ้า 847 38 ถือว่าพลาดไปเนาะ มี 68 58 มา 38 67 57 มา 47 สำหรับสามตัวบนของเราก็ถือว่าพลาดไปจ้า ดาวโจนส์มื้อสุดท้ายถือว่าพลาดไปเนาะ เอา มื้อนี้ตามลุ้นกันต่อจ้า ก่อนสิไปรับชมรับฟังแนวทาง ฝากพี่น้องกดติดตาม ฝากกดไลค์ด้วยละกันเนาะ พี่น้อง FC ท่านใดที่เข้ามาติดตามรับชมแนวทางใหม่ๆ ถ้ายังบ่ทันได้ติดตามก็อย่าลืมกดติดตาม แล้วก็อย่าลืมกดสั่นกระดิ่งไว้เนาะ จะเพื่อสิได้บ่พลาดแนวทางสิลงให้จ้า สำหรับดาวโจนส์มื้อนี้แนวทางเด่นให้ 09 จ้ะ 09 วิ่งรูดจ้ะ สายวิ่ง มักตัวใดชอบตัวใด ถ้ามักถ้าชอบวิ่งรูดได้จ้า จับคู่ 0 สามตัวบน เดี๋ยวมาเบิ่งตัวเน้นกันก่อนจ้า ตัวเน้นสามตัวบนมื้อนี้เน้นไป 096 902 9339 9449 0220 0660 สำหรับเบิ้ลเลขเด่น 99 00 เน้น 99 ละกันจ้า เอา มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้จ้ะ บ่มีตัวมักตัวชอบสามารถปล่อยผ่านได้เช่นเดียวกันจ้ะ แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าแล้วก็มีหลุด จะเปรียบเทียบวิเคราะห์กันอีกทีหนึ่งละกันเนาะ ขอให้เฮง ขอให้ปัง ขอให้โชคดีกันทุกคนทุกท่านจ้า โชคๆ หมานๆ กันทุกคนทุกท่านจ้า ไว้เจอกันใหม่คลิปหน้าจ้า